วัสดีจ้า ฮ้อน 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 แม่ไก่สิพามาเฮ็ดกุ้งจ่อม มื้อคืนนี้เอาอันน้ำปลาอย่างดีมากับกุ้ง กุ้งเฮานี่นะคะ กุ้งฝอย พอดีซื้อนำเพิ่นนะคะ โอ้ กิน เฮ็ดกุ้งจ่อมก็บ่มีหยังหลายค่ะ กุ้งฝอยเฮาตัวน้อยๆ แหม นี่แม่สิเห็นใกล้ๆ ชึบ นะคะ นี่แม่ไก่ก็คั่วข้าวคั่วใหม่ๆ แล้ววันนี้ก็สิมาปรุง เพราะว่าเฮาหมักไว้คืนหนึ่งแล้วจั่งซี้นะจ้ะ ก็สิมาปรุงเลยเนาะ บ่เฮ็ดป่นหลาย กุ้งก็ประมาณโลหนึ่งได้อยู่ดอกมั้งค่ะ แล้วก็คั่วใส่เลย เฮ็ดกุ้งจ่อม หม้อน้อยไปเนาะ อุ้ย เหี่ย ตกใจเบิด ตกใจเบิด เพิ่นนั่นเป่าลมอันนั้น แม่ไก่อยากให้เห็นคักๆ นะคะ ไหนใส่ผู้ดัง คือจั่งว่าเฮ็ดปลาร้าเนาะ เพราะมันเป็นแล้ว คั่วข้าวคั่วใส่จั่งซี้ เพิ่นเอิ้นแปงปลาแดกเนาะล่ะ แต่ว่าอันนี้เฮ็ดกุ้งจ่อม บัดเฮาไปซื้อเขาคือเป็นสีแดงดีแท้ อันนี้หมักไว้อีก 7 มื้อก็จั่งค่อยกินได้เนาะค่ะเนาะ เว้าไปน้ำลายไหลไป เมนูกุ้งจ่อมแม่ไก่ นี่ บัดเวลานั้นเนี่ย เฮาอันนั้นเนาะค่ะ อันล้างกุ้ง แม่ไก่บอกเทคนิคอย่างหนึ่งเนาะค่ะ อันล้างกุ้งฝอยเฮานี่ เก็บอันเศษอันที่มันมีอันตะกอนอิหยังออกดีๆ นะคะ เฮาเฮ็ดกินเอง เฮ็ดให้มันสะอาดจั่งซี้นะคะ บางคนก็เอาใส่แป้งมัน แต่ว่าแม่ไก่นี่เอาซาวเกลือ ซาวเกลือล้างจักสองสามน้ำให้มันสะอาดนะคะ ให้มันเกลี้ยงๆ เฮาเฮ็ดกินเองนะคะ บัดนี้พอล้างแล้วๆ ให้มันสะเด็ดน้ำเด้ เฮาเฮ็ดกุ้งให้มันสะเด็ดน้ำแล้ว บัดนี้ก็ เฮาก็จะค่อยเอามาใส่น้ำปลา น้ำปลาอย่างดี กุ้งฝอยจั่งซี้ โลหนึ่งนะคะ เอาใส่น้ำปลา น้ำปลารสดี ขวดหนึ่งนะคะ หมักไว้คืนหนึ่ง บัดพอยามมื้อเช้ามา คือจั่งแม่ไก่เฮ็ดมื้อนี้นะคะ แม่ไก่ก็มาคั่วข้าวคั่วใส่นะคะ คั่วข้าวคั่วนี่คือให้ข้าวคั่วเย็นก่อนจั่งซี้นะคะ บัดนี้เฮาก็หมักต่อไปอีก 7 มื้อจั่งซี้นะคะ แต่ว่าเวลาปรุงอีก แม่ไก่ค่อยสิเอาใส่อีกดอก แม่ไก่เอาใส่ส่ำนี้ก่อนข้าวคั่วนะคะ คนให้มันทั่วๆ แต่ว่าอู้เป็นน้ำหลายๆ ซั่วฮอด บ่พอ 7 มื้อดอกมั้งนี่ อาจสิกินก่อน อาจสิกินก่อน 7 มื้อก็ได้ เฮาก็ไปหั่นหอม หั่นตะไคร้ใส่ บัดนี้ก็ แมงวันได้ถืกกลิ่นนี่ของแท้เลยเนาะ ใส่อีกจักหน่อยแล้วกัน โอ้ย หอมแท้พี่น้องเอ้ย ผู้อยู่ไกลอยากกินนำแต่เลยตัวนี้ บัดเวลานั้นเฮาปรุงอีกก็ได้ค่ะ เพิ่นก็สิยุบลงไปอีกอยู่ เพราะว่าอันเฮ็ดคืนแรกน่ะ มันฟูขึ้นหลายจั่งซี้นะจ๊ะ ส่ำนี้ก็เรียบร้อยแล้ว ข้าวคั่วก็สิเป็นแหน่ ผสมกับกุ้งทางใต้ หลายเติบอยู่เด้ แม่ไก่เฮ็ดโลนึง แต่มันก็สิลงไปเองนะคะ หอม กุ้งเฮาก็สิบ่คาวเด้ เฮาล้างให้มันสะอาดแล้วจั่งซี้นะจ๊ะ บางคนก็ คันมันโตใหญ่ก็ล้าง เอาใส่แป้งมัน ใส่ล้าง คลุกแป้งมัน คลุกแป้งมัน แม่ไก่บ่ได้เฮ็ดให้เบิ่งเนาะ คลุกแป้งมัน แล้วบัดนี้เฮ็ดใจเย็นๆ นะคะ ตัด เขาเอิ้นอิหยังแหลมๆ มันนี่ กุ้ง คันมันโตใหญ่นะจ๊ะ เฮาก็หักออก ตัดออก มื้อนี้วันเสาร์ เฮ็ดไปนำ กลืนน้ำลายไปนำ วันเสาร์ก็เลยได้มีเวลาเฮ็ดเนาะค่ะเนาะ พอมันเป็นแล้ว เฮาก็หั่นหอม หั่นตะไคร้ใส่ เอาสะระแหน่มาใส่ โอ้ แซ่บ กินกับผักหลายๆ บัดนี้ อันนี้มันยังสดอยู่เนาะค่ะ แต่ว่าพี่ชายแม่ไก่นี่ ลาวมักสดๆ เลยเด้ ลุงบุญ ตำใส่บักกอก ใส่ข้าวคั่ว ใส่บักนาว ใส่หอม ใส่สะระแหน่ ใส่พริกป่น โอ้ย อ้ายนี่เอาข้าวเหนียวคุยเลย ผู้ลางคนก็ กุ้งเต้นแหมค่ะ เพิ่นเฮ็ดกุ้งเต้นแบบกุ้งตัวน้อยๆ จั่งซี้ล่ะ เอาไปเฮ็ดกุ้งเต้น เต้นโด่งเด้งโด่งเด้งโด่งเด้งกิน แต่ว่าเพิ่นว่ากินดิบมันแซ่บกว่ากินสุกกว่านะ อ้ายว่า เอา สำหรับคลิปวิดีโอนี้ แม่ไก่ก็ขอจบแค่นี้เนาะค่ะเนาะ สำหรับการเฮ็ดกุ้งจ่อม น้ำลายไหล สำหรับการเฮ็ดกุ้งจ่อมก็บ่มีหยังหลาย เดี๋ยวแม่ไก่สรุปให้อีกทีหนึ่งเนาะค่ะเนาะ อันดับแรกล้างกุ้ง ได้กุ้งมาล้าง เลือกขี้เหงื่อออกให้มันสะอาดนะคะ ล้างจักสามสี่น้ำก็แล้วแต่ว่าต้องให้มันสะอาด พอสะอาดแล้ว วิธีล้างกุ้งกันค่ะ ถ้าผู้ใดอยากให้ ถ้ามันมีขี้เหงื่อหลายก็เอาผสมกับแป้งมันเลยค่ะ คลุกๆๆ แล้วก็เอามาล้างออกจักสองสามน้ำเนาะค่ะ ล้างออกแล้ว แต่ว่าสูตรแม่ไก่ แม่ไก่เอาใส่ซาวเกลือ กุ้งแข็งดีปานหยัง เอาซาวเกลือแล้วบัดนี้ก็ล้างออกจักสามน้ำนะคะ สามน้ำ พอกุ้งสะเด็ดน้ำแล้ว กุ้งสะเด็ดน้ำแล้ว บัดนี้เฮาก็เอาใส่น้ำปลาอย่างดี น้ำปลาแท้นะคะ จักขวดหนึ่งต่อกุ้งกิโลหนึ่งเนาะค่ะ หมักไว้คืนหนึ่ง ตื่นขึ้นมายามมื้อเช้า เอาคนข้าวคั่ว คือแม่ไก่เฮ็ดเนี่ยค่ะ เอาข้าวคั่วใส่นะคะ พอมันเป็นแล้วอีกจัก 7 มื้อ หรือว่า 3 มื้อ 5 มื้อก็ได้ แล้วแต่คนนะคะ พอมันเป็นแล้ว เฮาก็มาปรุงข้างนอกอีกก็ได้ บางคนก็เพิ่นก็สิบ่ปรุงก็ได้ ก็ใส่หั่นตะไคร้ หั่นหอม หั่นกระเทียมใส่ บีบบักนาวใส่ แซ่บนะคะ หรือเพิ่นสิกินจั่งซี้เลยก็ได้ เพราะว่ามันมีน้ำปลาอยู่ในนี้แล้ว สำหรับคลิปวิดีโอนี้แม่ไก่ก็ขอขอบคุณหลายๆ เนาะค่ะ ขอบคุณผู้ติดตามรับชมรับฟังเนาะค่ะ เอาไว้ถ้าสอนลูก ถ้าผู้ใดเอาไปใส่นำก็ได้ค่ะ เพื่อลูกอยากเฮ็ดไว้กิน เพื่อเขาอยากยามใหญ่ขึ้นจั่งซี้เนาะค่ะ ขอบคุณที่ติดตาม ซับสไครบ์ให้แม่ไก่เด้อจ้าเด้อ ขอบคุณคนอีสานบ้านเฮาฮักกันแหนมแก้มเนาะ สวัสดีจ้า บ๊ายบาย ทุกท่าน